สำบายดีเมิดสุผู้สุคนเด้อ พ้อสาวน้อยมื้อนี้กะสิอยู่บ้านนาเนาะ ตอนนี้สาวน้อยกำลังขี่รถ ขี่รถสามล้อคู่ใจมานาเนาะ แต่ว่าตอนนี้สาวน้อยจอด เดี๋ยวสิขี่จอบไปเบิ่งว่าแมวน้อยสองโต สีทองกับถุงเงินน่ะ เวลาได้ยินเสียงรถแม่มา เพิ่นสิมาจอบถ่าอีกอยู่บ่มื้อนี้ เดี๋ยวเฮามาเบิ่งกันเนาะ ไป เดี๋ยวสาวน้อยสิขับรถไปต่อเด้อจ้า ไป เดี๋ยวเฮาขับรถไปเลย เพิ่นสิออกมาถ่าแม่บ่ เพิ่นสิยินเสียงรถ กล้องกะสิสั่นจักหน่อยเด้อจ้า เพราะว่าสาวน้อยถ่ายจากมือถือแล้วกะใช้มือถ่ายเองเนาะ จับถ่าย มาแล้ว มาแล้ว โอ้ย มาอีหลี โอ้ ได้ยินเสียงรถแม่ ทุกเทื่อที่ได้ยินเสียงรถแม่มา เพิ่นกะสิมาถ่าอยู่แบบนี้ เมียว เออ เพิ่นสิมาถ่าอยู่นี่เนาะ แต่พอมาฮอดนี่สาวน้อยกะต้องลงก่อนเนาะ เพราะว่าบ่าวงมซาวเพิ่นนั่นใส่ลวด ใส่ลวดไฟฟ้า เมียว ถุงเงินไปใสแล้ว ไปใสแล้วเนี่ย อันนี้บ่าวงมซาวเพิ่นใส่ลวดเนาะ สาวน้อยบ่ทันได้ปลดไฟ ลวดนี้บ่าวงมซาวเพิ่นเฮ็ดกันไว้ กันน้องหมาเนาะ เพราะบ่ให้น้องหมาเข้ามากวนในบ่อกบเฮา อันนี้สาวน้อยสิมาเกาะไว้ตรงนี้ก่อน เกาะไว้นี่เลย แล้วเฮาสิเอารถเข้าไปก่อนจ้ะ เฮาสิเอาสามล้อเข้าไปก่อนเนาะ มาเร็ว เมียว เมียว มาเร็ว มาเร็วลูก ตอนนี้สาวน้อยก็มาฮอดแล้วเนาะ เดี๋ยวเบิ่งสองโตนอนถ่ากินข้าว เดี๋ยวก่อนสิเฮ็ดแนวอื่นสาวน้อยกะสิเอาข้าวให้แมวสองโตกินซะก่อนเนาะ เพราะว่าถ่ากินข้าวนำแม่อยู่จ้า สาวน้อยกะสิมีปลาทูมาให้เพิ่นเด้อมื้อนี้เด้อ บรรยากาศมื้อนี้กะสิมืดฟ้ามัวฝนจักหน่อยเนาะ อากาศครึ้มๆ ในย่านฝนตก มื้อนี้สาวน้อยก็มาผู้เดียวเนาะ โอ้ อีกอันหนึ่งที่สาวน้อยมามื้อนี้ก็คือเอาอึ่งมาปล่อยเนาะ เอาอึ่งกับกบมาปล่อย เดี๋ยว หิวแฮง หิวแฮงแล้ว เอาให้มันลงมา เอาให้มันลงมา เดี๋ยว พี่เร็ว พี่เร็ว เอามาลงมา มา กิน กินแบบนี้นะ กินเลย คันบ่มาเกลือเพิ่นก็หิวเนาะ เพราะว่าเพิ่นถ่ากินนำเฮา เพิ่นบ่ได้พากันไปเลาะทางใดจ้ะ อยู่ถ่า บัดนี้สาวน้อยสิเอาอึ่งกับกบไปปล่อยซะก่อนเด้อ เพราะว่าเฮาได้กบกับอึ่งมาเนาะ เอาไปปล่อยก่อน อันนี้เฮาก็สิเอากบกับอึ่งไปปล่อยก่อนเด้อ นี่ กบกับอึ่งที่ได้มาเนาะ เฮาสิเอาไปปล่อยลง เอาปล่อยกบซะก่อน เพราะว่าย่านเพิ่นหนี อู้ เอาใส่ตะกร้าไปดีกว่า ใส่ตะกร้าไป เพราะว่ากบเฮาบ่ได้หักขาเนาะ เพิ่นสิบืนจักหน่อย ได้กบสาวน้อยมาตัวหนึ่ง กบผู้สาวน้อย กบสาวอ่อน เอาเพิ่นให้มาเนาะ เฮาก็สิปลดนี่ซะก่อน มาผู้เดียวมื้อนี้ เพราะว่าสาวอีหล่าน้อยต้นหอมบ่ได้มานำเนาะ เพิ่นใกล้สิเปิดโรงเรียนแล้ว เพิ่นขออยู่บ้านพักผ่อนซะก่อน เพิ่นว่า เดี๋ยวสาวน้อยให้เบิ่งบ่อกบจ้ะ ฝนตกมาก็อากาศก็สดชื่นเด้อบ้านนานะ ต้นไม้ต้นตอกเขาก็สดชื่นจักหน่อยเนาะ เดี๋ยวสาวน้อยให้เบิ่งปล่อยกบก่อน นี่ มีกบกับอึ่งเผา เฮาสิเอาอึ่งเผามาปล่อยนำเนาะ ลุงให้มา นี่สาวน้อยก็ย่านมันเต้น เบิ่งก่อน เบิ่งก่อน ไปฮะ ถ่ายเองก็จับกล้องเองก็สิลำบากจักหน่อยเนาะ โอ้ ไปแล้ว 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 อุ้ย เกือบ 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 นี่ โอ้ย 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 เอาเพิ่นไปการเนาะ มื้อนั้นบ่าวงมซาวเพิ่นได้ตัวหนึ่ง เฮาก็เอามาปล่อยแล้วจ้ะ ตัวนั้นก็เป็นกบแม่คือกัน อันนี้ก็กบแม่ นี่ ไป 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 จุ้ม ไปอยู่เลย เอา เอา คือโคมกันในนั้นบัดเนี่ย อุ้ย เป็นหยังล่ะ อู้ เฮาไปซอยเพิ่นก่อน เฮาไปซอยเพิ่นก่อน บ่ได้ บ่ได้ กบแม่เฮาคือฮ้ายกันในนี้ หรือว่าเป็นกบคนละที่บ่ เบิ่งก่อนเด้อ เบิ่งก่อนเด้อ สาวน้อยไปซอยเพิ่นก่อนเด้อ อุ้ย อุ้ย คือไปคาบกันแนวนั้นล่ะ ปล่อยกันติ อุ้ย นี่ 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 เอา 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 คือมาตีกันแนวนี้ อุ้ย บ่ได้เด้อ เจ้าเด้อ ฮ้ายหมู่แท้นี่ โอ้ เพิ่นสิตื่นกันเนาะ เพิ่นเป็นกบคนละต่างถิ่น เพิ่นสิบ่กินกัน อุ้ย คือจ้องหน้าข้อยแท้นี่นะ ฮ้ายข้อยแท้นี่ อุ้ย เจ้าคือฮ้ายแท้ เอาน้องมาอยู่นำก็ฮ้ายขนาดเลย กบ ฮะ เอาน้องมาอยู่นำก็คือฮ้ายแท้น้อ คือบ่ให้น้องอยู่นำแน่ สงสัยคือต้องได้แยกเนาะ เออ นี่ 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 พาน้องมาอยู่นำก็พากันฮ้ายเด้อ บัดนี้เฮามาเบิ่งอึ่ง โอ้ จากที่เอาเข้าไปเบิ่งพุ้น เพิ่นพากันออกจากถุงมาละ อุ้ย อึ่งอ่าง อึ่งอ่างมานั่งข้างโอ่ง อันนี้เฮาสิไปปล่อยใส่อีกบ่อหนึ่งที่เป็นแอ้มด้วยกระเบื้องเนาะ พุ้นเพิ่นสิไต่ อึ่งเพิ่นสิบ่ค่อยเต้นเนาะ อันนี้เป็นอึ่งเผาเด้อจ้า เฮาสิไปปล่อยไว้เฮ็ดแนวจ้ะ เลี้ยงทุกอันทุกแนว เดี๋ยวเฮาเอาอึ่งไปปล่อยซะก่อนจ้า นี่ อึ่งอ่างมานั่งข้างโอ่ง ไป มื้อนี้อากาศก็ดีๆ เด้ทุกคนเอ้ย ฟ้าฝน คาดว่าฝนน่าสิตกอีกมื้อนี้เนาะ ฝนตกก็บรรยากาศดี แต่ว่าตอนนี้เบิ่งสวนสาวน้อยฮกไปเมิดจ้า เพราะว่าบ่าวงมสาวก็บ่มีเวลามาตัดหญ้า แต่ว่ามื้อนี้สาวน้อยซื้อหมากจกมาละ สาวน้อยสิมาสับหญ้า แต่ว่าก่อนสิสับก็สิหาเมี้ยนเถียงซะก่อนเนาะ เพราะว่าเถียงเฮาฝนฮั่วจ้ะ ฝนฮั่วมันลงมาใส่ที่นอนที่เฮามานอนอยู่นาเนาะ มันเปียก สาวน้อยสิหาเมี้ยนหาคน แล้วก็อาจสิเอาผ้าเมือไว้ซักซะก่อน ตอนนี้เปิดก่อน โอ้ย บ่าวงมสาวเอาน้ำปล่อยลงมานี่บ่ อ้าว นี่ ตามมานี่แล้ว สมุนของเฮา เบิ่งสาวน้อยสิมาปล่อยอึ่งซะก่อน นี่ อึ่งของเฮา มาเบิ่งสาวน้อยสินับไว้ก่อน อันนี้อึ่งเป็นธรรมชาติเนาะ จับมาจากธรรมชาตินี่ เฮาสิปล่อยเพิ่น เฮาสิเลี้ยงแบบเชิงธรรมชาติเลย เหมียว เหมียว อย่ามาสนใจเด้อ นี่ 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 เฮาสินับเบิ่งว่ามีจักโต อึ่งอ่าง ห้ามมาคุบเด้อ หยุดเลย เอาหนีก่อน เพิ่นสิมาคุบแล้ว เพิ่นสิมาคุบอึ่งอ่างเฮา นี่ เบิ่งสาวน้อยสินับเบิ่ง หนึ่งโต นี่ ไปนำ สองโต สาม สี่ ห้า ไปแล้ว หก เจ็ด นี่ แปด อุ้ย บักโมน้อย แปดแล้ว เก้า ออกมา ออกมา อันนี้อยู่ในถุง โอ้ 10 โตพอดีจ้ะ นี่ อึ่งไปแล้ว อึ่งไปแล้ว นี่ อึ่งบ้านนาเด้อ มาเป็นอึ่งบ้านนา เฮาสิปล่อยให้เพิ่นอยู่แบบนี้เลยจ้ะ ให้เพิ่นอยู่กับธรรมชาติไปเลยเนาะ ในบ่อเฮาก็สิเฮ็ดเป็นธรรมชาติ ปลูกต้นหมากเพชรนำ แต่ว่าเฮาก็สิปล่อย บ่ได้หลกออกจากพวกนี้นะ เพราะว่าเฮาสิปล่อยไว้ให้เป็นธรรมชาติอยู่ในบ่อกบเฮาเนาะ ก็เลยปล่อยให้เพิ่นฮกๆ อยู่แบบนี้แหละ อึ่งอ่าง นี่ อยู่เด้อ เดี๋ยวเฮาสิมาทำ ก็กำลังศึกษาเนาะ หากะเริ่มศึกษาว่าเลี้ยงอึ่งนี่เฮ็ดแบบใด เฮากะสิค่อยพัฒนาไปเนาะ เพิ่นกะกำลังอยากได้หอยเนาะ หอยขมน่ะ เอามาปล่อย เลี้ยงทุกอย่าง เลี้ยงทั้งกบ เลี้ยงทั้งเขียด มื้อก่อนกะเอาเขียดกะตันมาปล่อยนำเนาะ เพราะว่าอยู่นาเฮามันบ่มีเขียดกะตันจ้ะ เอาเขียดกะตันมาปล่อยนำ เฮาก็สิเลี้ยงทั้งกบ ทั้งเขียด ทั้งปลา ทั้งปู แต่ว่าตอนนี้กะหลักๆ กะคือยังเป็นกบเนาะ หลักๆ ของเฮาตอนนี้คือเป็นกบ คือปลาเฮากับปลาซิวเฮาก็เอาจากธรรมชาติมาปล่อย แต่ตอนนี้เฮาเน้นคือผสมพันธุ์กบ ปล่อยกบซะก่อน เน้นเรื่องกบเนาะ ต่อมาเฮาก็สิตามมาด้วยอึ่งตอนนี้น่ะ แต่ว่าอึ่งนี่เฮายังเอาจากธรรมชาติมาไว้ซะก่อนเนาะ แล้วสิเบิ่งว่าเพิ่นผสมพันธุ์กันแนวใด ค่อยศึกษาไปเนาะ เป็นกำลังใจให้กันเด้อจ้า แต่ว่าตอนนี้เฮาไปเอาหัวอาหารมาหาเกือปูเกือปลาเกือกบซะก่อน แล้วก็สิไปเมี้ยนเถียงบัดนี้นะ ไป สองโตนี่กะ อุ้ย มึงไง บ่ได้เว้าเอาเด้อ เฮาอยู่ไสเพิ่นกะสิมาอยู่นำเฮาตลอดเลย ปานหมา มาเด้อ เหมียวเด้อ อากาศบ่ฮ้อนกะมื้อนี้กะน่าสิเฮ็ดเวียกได้หลายได้ดีเนาะ ไป ตอนนี้หมาก็บ่ค่อยมากวนแล้วเด้อ หมาบ่ค่อยเข้ามาแล้วเนาะ เพราะว่าเฮามีลวด เวลาเพิ่นมาแตะเพิ่นกะสิเดิด สะเดิดดอง ไปมาเบิ่งเถียงฮกๆ ก่อนจ้ะบัดนี้นะ พุ้น เทิงเถียงเฮาฮกหลาย เดี๋ยวสาวน้อยสิหาเมี้ยนเถียงซะก่อนเด้อบัดนี้ ว่าสิไปเมี้ยนเถียงแต่ว่าบ่ได้เนาะ สาวน้อยแนมมาเบิ่งคอกกบแล้ว นี่ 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 เห็นอันเจ้าถิ่น เจ้าถิ่นบ่ยอมเนาะจ้ะ เจ้าถิ่นบ่ยอมให้กบน้อยอยู่นำ เบิ่ง เดี๋ยวสาวน้อยให้เบิ่งจ้ะ ไปแล้ว ไปแล้วพุ้น เจ้าถิ่นบ่ต้อนรับน้องเลย เพราะว่าโตเพิ่นใหญ่เลิ่นกันเนาะ จากที่ว่าปล่อยแรกๆ เมื่อกี้เพิ่นงับ สาวน้อยไปแยกออก บัดนี้เพิ่นบ่ยอมเนาะ โตใหญ่ เพิ่นสิบ่อยากให้โตน้อยอยู่ สาวน้อยสิทำการแยกเพิ่นออกซะก่อนจ้ะ อุ้ย อุ้ย ตาย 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 อุ้ย สาวน้อยสิทำการแยกเพิ่นออกซะก่อนเนาะ เอากบน้อยไปปล่อยใส่ อีกบ่อไว้ดีกว่า ไปเฮ็ดบ่อไว้เพิ่นต่างหาก เพราะว่าเจ้าถิ่นบ่ยอม เจ้าถิ่นบ่ยอม เจ้าถิ่นไล่เพิ่น ไป เดี๋ยวสาวน้อยเอาเพิ่นซะก่อนเด้อ เดี๋ยวนี้สาวน้อยสิเอากบไปปล่อยไว้ซะก่อนจ้า หุบได้แล้ว เดี๋ยวเอาเพิ่นไปปล่อยไว้อีกบ่อน้อยดีกว่า เพราะว่ายากเนาะ เดี๋ยวสาวน้อยสิเอาไปแยกไว้ต่างหากจ้ะ อึ๊บ ย้านหมดคืนนี้ ย้านตัวใหญ่สิกุมกัดเพิ่น เอาไปไว้คอกใหม่ ไป นี่สาวน้อยสิเอาเพิ่นมาไว้บ่อนี้เนาะ บ่อน้อยๆ เนาะ ถ้าเฮาสิเอาปล่อยไว้ทางนอกก็ย้านเพิ่นไปกินลูกฮวกน้อยเฮาจ้ะ สาวน้อยสิปล่อยเพิ่นไว้นี่ เดี๋ยวสิเอาอาหารมาไว้ให้เพิ่น แล้วก็สิเติมน้ำ อู้หู ไปแล้ว ไปแล้ว ให้เพิ่นอยู่นี่ซะก่อน หลังจากที่สาวน้อยเอากบน้อยตัวนั้นไปไว้บ่อแล้ว บัดนี้สาวน้อยก็ไปตักหัวอาหารมาจากถังเนาะ สิเอาไปเกลือ เอาไปเกลือปลาจ้า เกลือปลาในบ่อเฮาเนาะ แต่ว่าตอนนี้รู้สึกว่าฝนเริ่มลงเม็ดจักหน่อยละ คาดว่ามื้อนี้น่าสิตกอีก เดี๋ยวสาวน้อยสิเริ่มสิฟ้าวให้อาหารปลาอาหารกบแล้วเรียบร้อยแล้วก็สิฟ้าวไปเมี้ยนเถียงเนาะ เผื่อว่าย้านฝนตกแฮง เมี้ยนเถียงแล้วสาวน้อยก็สิกลับออกเมือเลยจ้า เดี๋ยวเฮามาให้อาหารปลาก่อน เพราะว่าฝนเริ่มลงเม็ดแล้ว บ่อนี้สาวน้อยกะบ่าวงมซาวเพิ่นกะสิมีปลาซิวเนาะ ปลาซิวกับปลานิลจ้ะ เฮาปล่อยไว้ในนี้ โอ้โห ตอนนี้ฝนเริ่มตกแล้วจ้ะ เริ่มลงเม็ดแล้วเนาะ ฝนตกซื่อๆ บ่เป็นหยัง ย้านแต่เวลาฟ้าฮ้องนะจ้ะ มันเป็นตาย้านจ้ะ กบตอนนี้อาหารเพิ่นยังอยู่ สาวน้อยสิให้แต่อาหารปลาเนาะ เดี๋ยวฟ้าวให้ เดี๋ยวไปให้อันลูกฮวก บ่อนี้สิมีลูกฮวกจ้า เป็นบ่ออนุบาลลูกฮวกเนาะ อู้ โตเริ่มใหญ่แล้วจ้ะ เริ่มใหญ่ขึ้นมาเนี่ยแล้ว อันนี้อีกซอกหนึ่งที่เฮาเอามาไว้ตรงนี้เนาะ อุ้ย ฝนเริ่มตกแล้วปะ รีบให้แล้วปะ ตอนนี้อยู่เทิงเถียง สาวน้อยเปิดน้ำใส่ถังกัน น้ำล้นแล้วเนาะจ้า มื้อนี้ฟ้าโบดน้ำก็เลยบ่ไหลแฮงปานใด แต่ว่าก็พอได้ใช้อยู่ เปิดไว้ล้นแล้ว เดี๋ยวปิดก่อน จากที่ไดเฮาใช้บ่ได้เนาะ หว่างนั้นไดเฮาใช้บ่ได้ บ่าวงมซาวเอาไปซ่อมเรียบร้อย เบิ่งสภาพเถียงตอนบ่มีน้ำจ้า ฮกขนาดเลย กลายเป็นเถียงคนขี้คร้านไปละ เดี๋ยวสาวน้อยสิทำการเมี้ยนทำความสะอาดเนาะ ให้มันเรียบร้อยจ้า นี่ฮกขนาดเลย จักแม่นหยังต่อแม่นหยังเอามาไว้เทิงเถียง เหมียว อยู่เฮือนคือบ่กวาดเฮือนแน่ ฮะ คือป้าให้เฮือนฮกแท้นี่ มา โอเค เดี๋ยวสาวน้อยขอเมี้ยนก่อนเด้อจ้า ให้มันเรียบร้อยก่อนเนาะ เดี๋ยวก่อนอื่นก็ขอเก็บกวาดล้างถ้วยก่อน ฮกหลาย ปลาฮกแฮง ถูจนบ่อยากออก เอ้ย บ่แม่นฮกแฮง เปื้อนแฮง ถูจนบ่อยากออกเลยทุกคนเอ้ย เพราะว่าแช่ไว้เหิงเนาะ บ่มีน้ำล้าง โอเค เดี๋ยวสาวน้อยขอล้างถ้วย แล้วก็ทำความสะอาดให้มันเรียบร้อยกันเด้อ เดี๋ยวมาพ้อกันอีกเทื่อตอนเถียงสะอาดเด้อจ้า เฮ็ดเวียกไปเวียกมากะเที่ยงพอดีแล้วเนาะ เที่ยงกว่าแล้ว ก็เริ่มหิวข้าว ก็เลยมาพักกินข้าวซะก่อนจ้า มื้อนี้มาคนเดียว สาวน้อยกะกินง่ายๆ เลยเด้อ มีไข่ข้าวจ้า สาวน้อยบ่ได้เอาข้าวมานำ มีไข่ข้าวกับอันแจ่วเนาะ สาวน้อยสิกินแบบนี้จ้า มาคนเดียวก็บ่ได้ยากหยัง กินง่ายๆ กินง่ายอยู่ง่าย อย่าทำตัวให้มันยากหลายเนาะ บอกตัวเอง แซ่บ เดี๋ยววันนี้สาวน้อยขออนุญาตกินไข่ก่อนเด้อจ้า กินแล้วอิ่มแล้วเดี๋ยวสาวน้อยสิทำการเมี้ยนเถียงต่อเนาะ เพราะว่าที่นอนทางในเฮามันถืกน้ำฝนจ้า ฝนตก เนื่องจากใบไม้มันหล่นใส่หลังคาหลายเนาะ น้ำก็เลยบ่ไหล ไดก็เลยย้อยลงมาถืกที่นอนเปียกหมดเลยจ้า มื้อนี้สาวน้อยสิทำการเก็บกวาดแล้วก็สิเอาเมือซักอยู่บ้าน แล้วค่อยสิเอามาใหม่เนาะ โอเค เดี๋ยวสาวน้อยขอกินข้าวต่อกันเด้อ กินไข่ บ่แม่นกินข้าวเนาะ ตอนนี้สาวน้อยก็กินข้าวอิ่มเรียบร้อยแล้ว ถ้วยบ่วงเฮากะสาวน้อยก็ล้างไว้เรียบร้อยหมดแล้วเด้อ เรียบร้อยหมดแล้วจ้า แต่ว่ายังเตาไฟเนาะ เตาไฟสิเอาไว้ให้บ่าวงมซาวเพิ่นมาเฮ็ดให้ โดยที่เฮาสิตอกไม้เป็นสี่แจเนาะจ้า แล้วเฮาสิเอาดิน ขนดินขึ้นมาใส่ โดยที่เฮาสิดังเคียงจ้า เฮาได้เคียงมา เพราะว่าอยู่บ้านนาเฮาต้องใช้ฟืนดังไฟเนาะ มันกะ คันเฮาใช้เตาแบบเป็นเตาถ่านน่ะ มันส้นฟืนลำบาก บัดนี้เฮาขอเคียงแม่ย่ามาจ้า ขอเคียงป้ามา เฮาก็สิเอาเคียงมาตั้งใส่เนาะ แต่ว่าตรงนี้เฮาสิให้บ่าวงมซาวเฮ็ดให้ใหม่ซะก่อน เดี๋ยวมื้อหน้าเพิ่นมาเฮาตอกไม้ให้เฮ็ด แล้วเฮาจะค่อยสิขนดินมาใส่ เฮาสิเอาเคียงตั้งใส่ไว้แบบนี้ เพื่อสิได้ดังฟืนง่ายๆ เนาะ นี่จ้า ตอนนี้แล้วเรียบร้อยแล้ว ถ้วยก็เรียบร้อยหมดแล้ว ทำความสะอาด เกลี้ยงแหน่จักหน้อยแล้วจ้า มันกะเกลี้ยงได้ส่ำนี้เนาะ ก็เป็นบ้านนาเนาะ จักสิเอาเกลี้ยงได้ส่ำใด ตอนนี้สาวน้อยกะสิไปหาเอาฟืนจ้า พุ้น เดี๋ยวสิไปหาเอาฟืนอยู่ในกองนั้นพุ้นละจ้า นี่แหละ กองนี่แหละ เฮาสิตัดเอาเมือไว้ดังไฟเนาะ เอาเมือไว้ดังไฟอยู่บ้านจ้า เพราะว่าอยู่บ้านสาวน้อยก็ใช้ฟืนดังไฟคือกัน นี่จ้ะ แล้วก็อีกตรงนึงอยู่ตรงนี้จ้ะ เฮาสิหาเอาฟืนอยู่นี่จ้า เว้าแล้วแล้วก็ไปกันเลยจ้า ไป เว้าหลายยายห่างหลายเนาะ บัดนี้สาวน้อยสิลงไปเอาฟืนก่อนเด้อ ไปหาตัดเอาฟืนก่อนจ้า ไปเอามีดอยู่ในรถเฮาพุ้นละจ้า ว่าฝนสิตกก็บ่ตกจ้า มืดอยู่ เฮาบ่ตกเนาะ แดดจักหน้อย สาวน้อยก็สิฟ้าวเอาฟืนซะก่อน คันทันก็สิหากวาดขี้เหงื่อจักหน้อยแล้วค่อยสิออกเมือเนาะจ้า เอาฟืนก่อน อุ้ย ขาแต่ดึงฟืน ขาแต่ดึงฟืนลืมเบิ่ง หมากโมหลุดเลย เสียดายเลย จะแก่หรือยัง มื้อนั้นบ่าวงมซาวเก็บไปหน่วยหนึ่งเนาะ แต่ว่าควันเพิ่นเหี่ยวละ ไปผ่าซิมหน่วยน้อยๆ แต่หวานๆ เด้อจ้า หมากโมเฮาปลูกปลอดสารพิษจ้า อุ้ย เสียดายเลยเนี่ย เดี๋ยวสาวน้อยสิไปผ่าให้เบิ่งเด้อ บัดแล้วนะ เสียดายเลยลืมเบิ่ง ควันหลุดจ้า ขาแต่เอาฟืนหลาย ได้ฟืนแล้ว ตอนนี้สาวน้อยขนใส่รถก่อนจ้า ขนใส่รถแล้วล่ะกะ จักหน้อยเฮาสิไปเก็บหมากเผ็ดเนาะ หมากเผ็ดอ่อน หมากเผ็ดก็พอดีกินกับจี่กินกับเฝอนะจ้า พอดีป้าเพิ่นขายเฝอเนาะ เพิ่นทักมาสั่ง เพิ่นเห็นสาวน้อยเก็บหมากเผ็ด ลงคลิปเก็บหมากเผ็ด เพิ่นก็เลยว่า เก็บหมากเผ็ดมาให้เด้อ หมากเผ็ดพอดีกินกับเฝอน่ะนะ เดี๋ยวเฮาเอาขนฟืนแล้ว สาวน้อยก็สิไปเก็บหมากเผ็ดให้ป้าเนาะ เดี๋ยวไปเก็บหมากเผ็ดกันก่อนเด้อ ก่อนกลับบ้านเนาะ หลังจากที่สาวน้อยเอาฟืนแล้วเรียบร้อยแล้วเนาะ ตอนนี้เฮาก็มาเก็บหมากเผ็ดจ้า เก็บหมากเผ็ดไปให้ป้าก่อนเนาะ เพราะว่าป้าเพิ่นสั่งหมากเผ็ดจ้า ป้าเพิ่นขายเฝอ เพิ่นเลยบอกว่าอยากได้หมากเผ็ดเขียวที่ว่าเอาไปจี่กินกับเฝอ หมากเผ็ดอ่อนๆ หั้นนะ จี่แล้วก็กินกับเฝอนะมันแซ่บเนาะ เพิ่นก็เลยสั่งนี่ พอได้อยู่จ้า เพราะว่าสาวน้อยหากะเก็บไปหว่าง 2-3 มื้อนี่เนาะ หมากเผ็ดก็เลยยังบ่ทันได้แก่ปานใดนี่ พอได้ให้เพิ่นอยู่จ้า เดี๋ยวหาเก็บซะก่อน แต่ว่าเก็บหมากเผ็ดแล้วสาวน้อยก็สิไปหากวาดใบไม้ใบตอกในเดิ่นในเถียงซะก่อนเนาะ ในฮ่มต้นไม้เฮา ให้มันแปนซะก่อน แล้วสาวน้อยจั่งสิกลับบ้าน แต่ว่าสำหรับคลิปนี้สาวน้อยก็ขอจบไว้เพียงส่ำนี้เนาะ เพราะว่ามันสิยาวเกินไป จั่งใดหมู่สิขี้คร้านเบิ่งให้เนาะ จั่งใดก็เป็นกำลังใจให้กันเด้อ จับมือกันสู้ไปนำกันเนาะ แล้วก็ฝากเป็นกำลังแรงใจให้สาวน้อยกับบ่าวงมซาวในการเฮ็ดสวน ในการทำสวน สวนผสมผสานของเฮาเพื่อให้ประสบผลสำเร็จเนาะ ฝากเป็นกำลังใจให้แหน่เด้อ สาวน้อยก็เป็นกำลังใจให้เพื่อนๆ ทุกคนคือกันจ้า ขอให้ประสบผลสำเร็จในการเฮ็ดคลิปเนาะ หน้าที่ต่างๆ หน้าที่การงานที่ทุกคนกำลังเฮ็ดกำลังสร้าง ก็ขอให้ประสบผลสำเร็จทุกคนจ้า พ้อกันใหม่คลิปหน้าเด้อ สำหรับคลิปนี้ สบายดี บ๊ายบาย